สวัสดีค่ะ มาพบกับเปรี้ยวในช่องโชกุนโชกิน มื้อนี้เปรี้ยวได้ก๋วยจั๊บพี่น้อง ก๋วยจั๊บอิหยัง ก๋วยจั๊บญวนบ่ นั่นล่ะ ปรุงมาแล้วล่ะ เดี๋ยวขอคนแป๊บ ใส่กุ้งมาน้อยหนึ่ง ขอคนก่อน ได้แคบหมูมากินนำ จักแม่นแนวบ่บุ มาวางเป็นหมู่ซื่อ เส้นเหนียวนุ่มมาก ถอดแว่นก่อน เย็นใส่แว่น บ่ใส่ก็เหลียวบ่ค่อยเห็นเนาะ เส้นมันมื่น เส้นมื่น เผ็ด แสบปากอะ สีเบิ่งเป็นตาบ่เผ็ดนะ เผ็ดเด้ พริกบ้านเฮา พริกแบบผู้เฒ่าเฮ็ดให้อะ แม่เฮ็ดให้ คั่วตำเอง นุ่มดีครับ แสบปาก แต่เป็นเด็กน้อยกินบ่เคยปรุงจักเทื่อ บ่ปรุงมันแซ่บกว่า มันนัว ใส่พริกแล้วมันออกเผ็ดๆ เนาะ แต่ก็แซ่บคือกัน อิ่มแล้วแต่เหลือเลือดก้อนหนึ่ง กินบ่เบิด แซ่บดี บ่เคยกิน เพิ่งกินครั้งแรกบ่ในช่อง ขอบคุณพี่ๆ เอฟซี ที่ติดตามรับชมคลิปมื้อนี้เด้อค่ะ คันมักก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้เปรี้ยวนำแหน่เด้อจ้ะ ขอบคุณค่ะ